ป๋าหลิมหื้อแม่ละ มันเป๋นละอ่อนลูก จ้วยแม่ไปหากั๋น แม่ก็ซื้อขนมหื้อ กำใจ๊เยียะ หมี่ควักอะ ญาติโยมตังหลาย แต่ว่าไปตี้เมืองพา เปิ้นทำบุญฉลองวิหาร พระฉิมวลีมหาเถระ พระมหากัจจายนะเถระ แล้วก็ท้าวเวสสุวรรณนี่เนาะ เปิ้นมีญาติโยมจากกรุงเทพฯมาสร้างหื้อ แล้วเปิ้นก็ตานเป๋นป้อยหลวงเนี่ย นิมนต์ตุ๊เจ้าร้อยป๋าย เจริญพุทธมนต์ตะวา มีพระเดชพระคุณพระพรหมโมลี แม่กองงานบาลี เป๋นประธานสงฆ์รักษาก๋านเจ้าคณะใหญ่หนเหนือ เปรียญธรรมเก้าประโยค เป๋นนาคหลวงตวยลูก หลวงป้อองค์นี้นะ ก็คุ้นเคยเคารพนับถือต้านมาเมินละนะ ท่านตังหลาย บ่าเดี่ยวนี้ท้าวเวสสุวรรณนักเนาะ มีกู้อำเภอเกือบทุกตำบล มีนัก บางตี้ก็ไว้ในวัด บางตี้ก็ไว้นอกวัดเนาะ โยมเคารพสักการะบูชานับถือ อะหยังได้ตังนั้น ตี้โยมทำแล้วสบายจิตสบายใจ๋ แต่ ฮู้จักก่อ กำว่าแต่ อย่าลืมพระพุทธเจ้า เป๋นนึ่งละโยม ในธรรมเมืองมีหั้นเรื่องนึ่งตี้ตุ๊ลุงเกยเตสน์ วรกุมารเป๋นหน่อพุทธังกูร ต้านตังหลาย ไปเซาะหาจ๊างเจ็ดหัวบัวปันกาบ ไปเถิงเมืองยักษ์ หมู่ยักษ์ตังหลาย หันหน่อพุทธังกูรไป ตลอดหัวคะคะเคะเคะ โอ้ อย่าได้กิ๋นจิ๊นมนุษย์ละ ตี้ไหนได้ เจ้าวรกุมารมีฤทธิ์มากกว่า จ๋นเขาดิ้นบ่ได้ ตวงบ่ได้ ยอมสิโลละ ไปบอกหื้อผู้เป๋นใหญ่ก็คือท้าวกุเวนหรือเวสสุวรรณ ญาติโยม ในตี้สุดมา หน่อพุทธังกูรสอนเรื่องศีล เรื่องธรรม เรื่องบาป เรื่องกรรม ว่าต่อไปห้ามกิ๋นสัตว์ ห้ามฆ่าสัตว์ เพราะสัตว์ทุกชนิดย่อมกั๋วเจ็บกั๋วต๋าย ท้าวเวสสุวรรณก็เลยยอมสิโลละ ใผมีฤทธิ์กว่ากั๋นอ้อ ฤทธิ์แห่งศีล ฤทธิ์แห่งธรรมตี้หน่อพุทธังกูรได้อู้ได้จ๋าไป ฉะนั้นญาติโยมเวลาเข้าไปวัดไปวาก็ไปไหว้พระพุทธรูปเสียก่อน แล้วก็ไปกราบไปไหว้ท้าวเวสสุวรรณ เป๋นต๊าว เป๋นใหญ่กว่าต๊าวตังหลายเหล่านั้น ป้อออกแม่ออก ใผจะไปขอหยังก็เป๋นเรื่องของสิทธิแต่ละบุคคลเนาะ แต่ไปลืมพระพุทธพระธรรมพระสงฆ์เนอะ อย่านะ อย่านะ อย่าลืมพระพุทธพระธรรมพระสงฆ์ บ่มีใผยิ่งใหญ่เหนือกว่าพระพุทธองค์ เป๋นโลกวิทู เป๋นผู้ฮู้แจ้งโลก เป๋นผู้มีตึงฤทธิ์ตึงเดช ญาติโยม สยบหมู่มารได้ทุกชนิด สยบความชั่วได้หลายๆ ทุกชนิด ฉะนั้นญาติโยม ถ้าเจื้อหลักธรรมในตางพุทธศาสนา กูเกิดมาจาตินี้อย่ามาตุ๊กข์ใบ้ตุ๊กข์บอด ก็โอ๊ย ก็เฮาบ่ได้สร้างไว้โลดในอดีตชาติ ถ้าเกิดมาจาตินี้ไป ปอสมาขี้คร้านเนี่ย ก๋านก็บ่เยียะ ก๋านก็บ่ทำ มัวก็กิ๋นกิ๋น เล่นเล่น แอ่วแอ่วเนี่ย มันจะไปรวยอะ แม่นก่อ มันต้องหมั่นก่า หมั่นเยียะก๋านเยียะงานก่า ถ้าเป๋นใหญ่เป๋นโตก็หมั่นฮ่ำหมั่นเฮียนก่ะ หมั่นสร้างคุณงามความดีเต๊อะ คนดีอยู่ไหนเขาตึงเอา ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ปฏิบัติต๋ามหลักศีลหลักธรรมในตางพุทธศาสนา กำสอนของพระพุทธเจ้า ทุกอย่างจะสำเร็จผลได้อยู่ตี้ตั๋วใผตั๋วมัน อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน เหมือนตุ๊เจ้า เปิ้งตั๋วเองแล้วก็ต้องเปิ้งศรัทธาญาติโยม อาสะเปิ้งอาศัย จะใค่เปิ้งประจ๋ำ ตุ๊เจ้าวัดหนองตองเปิ้งศรัทธาญาติโยม ทุกสารทิศ อันเป๋นมิตรตี้ฮักตี้นับถือ แม่นก่อญาติโยม ก็เปิ้งกั๋นไปก็เปิ้งกั๋นมานะ เพราะมีเมตตาธรรมต่อกั๋น แต่ว่านี่บรรยากาศ โอ้ คนมากพอสมควร คนมากพอสมควร เสร็จจากตี้หั้นแล้วก็เลยเข้าไปแอ่วบ้านเก่าเมืองเดิม บ่ลืมกำพืดตั๋วเก่า ว่าหกฝังตี้ไหน เกิดตี้ไหน ไปแอ่วบ้านเกิดเมืองเดิม คือบ้านอ้อย บ้านไม่เป้ว บ้านไม่จืดจาง บ้านบ่ขม บ้านบ่เผ็ด นั่นคือบ้านอ้อย ญาติโยม ไปปะหมู่ปี้ หมู่น้อง หมู่ญาติ หมู่หลาน หมู่เหลน โอ้ เฮาเป๋นปี้น้องเดียวกั๋นนี่นะ มันได้ปบได้ปะกั๋น มันม่วนเอย มันมีความสุขใจ๋ เป๋นใยพ่อง สบายดีก่อ แล้วตุ๊ลุงเนาะ เป๋นใยพ่องเจ้าเนี่ย เอ้า ก็อย่างอะ อย่างอะ วันนี้ก็มางานนี้ก็ลวดมานี่ แหม อู้กั๋นไป เฮาเป๋นปี้น้องเดียวกั๋นเน่อ ปี้น้องเกิดร่วมต๊องแม่เดียวกั๋นมา หรือต่างป้อหรือต่างแม่ แต่ก็เป๋นปี้เป๋นน้อง ญาติโยมปี้น้องอยู่ตวยกั๋น มีหยังเกิดขึ้นขัดจิตขัดใจ๋ขัดคอกั๋น จะไปถือสาหาโต้ษกั๋นเน่อ สายน้ำสายเลือดเดียวกั๋นเนี่ย ตัดตึงบ่ขาด ถ้าโยมจะตัดขาดปี้น้องเดียวกั๋น ลองเอามีดไปฟันน้ำลอง เอาน้ำใส่กะละมังหั้นเน่อ ลองฟันลงไปลอง แต่งมีดคมๆ เน่อ ฟันลงไป ปุ๊บ จักมีดขึ้นมา มันขาดก่อ ถามก่อนเนาะ มันไม่ขาด ฉะนั้นปี้น้องเกิดร่วมต๊องเดียวกั๋นมาเนี่ย มันตัดบ่ขาดหรอก ตุ๊ลุงเสียใจ๋เป๋นบางคนเนาะ มันน่าเสียใจ๋ มันเรื่องของเขา ตัดขาดปี้น้อง มึงต๋ายกูตึงไปเผาผี ถ้ากูต๋ายมึงต้องมาเผากู ลอ น้องนา ปี้นา อ้ายนา เจื้อตุ๊ลุงเต๊อะ เฮามีหยังก็จ้วยกั๋นนะ มีเมตตาธรรม มีความฮักความปรารถนาดีต่อกั๋นนะ มีกรุณาธรรม มีธรรมะจ้วยเหลือกั๋น ปี้น้องเดียวกั๋นหรอก ตัดขาดกั๋นบ่ได้ คนอื่นก็เป๋นเปื้อนป๊องปี้น้องเหมือนกั๋น แต่ยังเต้าสายเลือดเดียวกั๋น ตระกูลเดียวกั๋นนะ ตุ๊ลุงฝากไว้กับญาติกับโยม ขอมีเมตต๋า มีความฮักความปรารถนาดี อยากหื้อปี้น้องเฮาอยู่เป๋นสุข อยากหื้อคนอื่นอยู่เป๋นสุข หันอกหันใจ๋ซึ่งกั๋นและกั๋น มีความเอื้อเฟื้อเผื่อแผ่ และไม่เบียดเบียนซึ่งกั๋นและกั๋น ฝากไว้ ก็มีเมตต๋า มีความฮักต่อกั๋นเน่อ จะเป๋นปี้เป๋นน้องเฮา หรือว่าเป๋นคนอื่นหื้อฮักกั๋น คนอยู่ในความฮัก เมตต๋ากั๋น จุนเจือจ้วยเหลือกั๋น โอ้ มันมีความสุขนะญาติโยม เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร